ออกจากร้านขายเสื้อผ้าแล้ว ต้องไปต่อ ปั๊มน้ำมัน ปั๊มน้ำมันก่อน เอ๊ะ วนไปเพ่ไปเพ่ดี อันนี้ก็ได้นะ ติดไฟแดงคำเดียวไปเลยนะ จุดเที่ยงไหม มันนี่ละ นี่กั้นในบารีเออร์นี่ มันบ่ให้เลี้ยวนี่ นะ เสื้อของข้อยประกาศมันจะขายนี่ อันนี้มาขายเลี้ยว มันขายหั่นนะแก ผู้เตี้ยมันขายแม่เจ้า อันนี้มันขาย ถนนหมายเลข 106 ลี้ลำพูน จะเข้าไปที่ปั๊มพีที พีที ผ่านนี่ ธ.ก.ส. ผ่าน ธ.ก.ส. เอ๊ะ มันยังไงวะ ไอ้นี่มันปั๊มน้ำมันนี่ ก็มันจะเป็นเลี้ยวจะได้หลัก มันมีหลายตี้นะ แม่นเนาะ มีหลายตี้หลายตี้ที่เข้า ดีเซล เนี่ย พอได้พันธุ์งานนี้มันดูมัน จอด จอด จอดเนี่ย เอาไปนี่เลย ดีเซลนี่ 200 ครับ 200 200 ครับ ใช่ ครับ ลดเลย 38 บาท ลดนี่ ลงหน่อยเดียว เท่าไหร่ก่อน เหลือ 38 อยู่ มีได้เท่าไหร่ ก็ 100 ก็ได้ 2 ลิตรปลายนะกะ 2 ลิตร 80 มันก็ 100 ก็ได้ 2 ลิตรเกิ่งอ่ะนะ เอาออกมา นี่เตื้อหนึ่งมัน น้ำมัน 100 มันบ่ให้พอ มันคือว่ามันแปงกว่าเก่าอะ เดี๋ยวมันจะลดอีก ก็พอเถอะ แต่น้ำมันมันได้น้อยยัง อีก็อีลาเพนอีแม่เพิ่นยังน้ำมันบ่เดียวเนี่ยแสดงมา 200 โอ้ย เดี๋ยวแพงนะเนาะ เดี๋ยวเอาแกลลอนไปใส่ จ้างไปสมัครอะ วันนี้ยังได้ยังกับวันติดอะ ถือว่าสิเงียบๆ นะ นี่มันขายของขยับมาขยับมาเรื่อยๆ น้ำมันไปหามันนอนนี่ มันเนี่ยล่ะ โอ้ แล้วก็ตาย แล้วมันเก็บตาย แล้วเก็บมันดีแล้ว บอกว่ามันนี่ตาย เนี่ย มันได้พาได้แข่งมาสองคนนะ นอนไปบ้านหรือยานึง แฟนถาม ไปแม่มันก็มีคนชวน หาแต่ว่ามันจะหายเลย เจ้าประมาณนี้แหละ มันไปสีพอดพุ่น มันเป็นเนี่ย มันเป็นเนี่ย เขาเส้นอุดตันแข้งมันเนี่ย ติดเชื้อ มันมีหลายโรคบ้าง บ่ติดเชื้อหรือเปล่า มันจะตายอีกแล้ว ถ้าบอกไปมีสักมื้อก็ตายอ่ะ แต่ว่ามะเร็งก็คือมะเร็งนี่มันเป็นโรงพยาบาล ไปนอนไว้ หมอนัดก็คือนอนไว้ มันอย่าไปเจ้า นอนอุ้ม นอนไปกลาง นอนถึงไปได้ กลับสู่เส้นทางเดิม ลี้ลำปาง อยู่บ้านใหม่ศรีวิไลตอนนี้ ข้าวอีกต้มไข่ เอ๊ะ ฟ้าได้บ่เปิดแล้วมื้อนี้เนาะ คันว่าหยัง มบ่ฮู้ไปใส ขว้างละไว้ก่อน คันนาก็จะได้ปั้นอยู่ ไอ้ไผมาเปิดอู่เนี่ย อู่ใหม่ แก้วสูบน้ำใส่ตะกร้า ใส่ตะกร้า แก้วสูบน้ำใส่ตะกร้าตะกร้าเลย นักแก้ว น้ำเหมียงจะนักเลยนี่ เขาใส่ไม่ได้นี่พวกนี้ มีน้ำอยู่ มันน้ำเหมียงลวกเลย มันเข้ามาให้ยาบันไข้เปิดมาเตี้ย พูดถึงใส่ก้าใส่อย่างนี้น่าจะมีอยู่ สำหรับ EP นี้ คลิปนี้จบเพียงแค่นี้ก่อน ได้จะยาวเกินไป